విన్నావా ఈ న్యూస్ ఫారెన్ లో చదువుతున్నాడే అనుసి ఆంటీ కొడుకు ఆ ప్రకాష్ కి నాకు పెళ్ళంట హౌ ఫన్నీ ఇట్ ఇస్ ఇందులో ఫన్నే ఉంది కాక మరేంటి అతను ఎవరో ఎలా ఉంటాడో తెలియదు అసలు ఇద్దరు మ్యారేజ్ చేసుకోవాలంటే పరిచయం ఉండాలి ఒకరినొకరు అర్థం చేసుకుని ఉండాలి లేకపోతే మనలాగా ఒకరినొకరు ప్రేమించుకునేనా ఉండాలి ఎందుకు నవ్వుతున్నావు మనం ప్రేమించుకున్నాం అంటుంటేను అదేంటి అలా అన్నావు లేకపోతే మనిద్దరం ప్రేమించుకోవడం ఏంటి కొత్త విషయం చెప్తున్నావు సర్లే నాయన వచ్చినప్పటి నుండి ఏదో రకంగా నన్ను ఏడిపిస్తూనే ఉన్నా ఇక ఆపు ఇది లైఫ్ కి సంబంధించిన విషయం పెద్దవాళ్ళకి మన ప్రేమ సంగతి చెప్దాం రా అందరితో ఉన్నట్టే నీతోనూ చనువుగా ఉన్నాను వరసైన దానమని ఇంకాస్త క్లోజ్గా ఉన్నాను అంత మాత్రాన అదే ప్రేమను అపార్థం చేసుకుంటేలా అవును అపార్థం చేసుకున్నాను పిచ్చిదాన్ని నీతో గొడవపడి ఓడిపోయినప్పుడల్లా బావ చేతిలో ఓడిపోయిన మరదల్ని అనుకున్నా అందరి ఫోటోలు తీసి నా ఒక్కదాని ఫోటో తీయకుండా ఏడిపిస్తే బావ గుండెల్లోనే ఉన్నాను కదా ఇంకేంటి అని సరిపెట్టుకున్నా సైకిల్ పందెంలో నువ్వు గెలిచి ఓడిపోయానని చెప్పినప్పుడు నేను ప్రేమలో గెలిచానని మురిసిపోయాను కానీ ఇప్పుడు తెలిసింది నాకు నేను ఓడిపోయింది సైకిల్ పందెంలో కాదు నీ ప్రేమను గెలుచుకోవడంలోనని రఘు ఒక్కసారి ఒక్కసారి నా కళ్ళలోకి చూసి చెప్పు ఇన్ని రోజులు మన పరిచయంలో ఏ ఒక్క రోజైనా ఏ ఒక్క గంట అయినా ఏ ఒక్క క్షణంలోనైనా నన్ను ప్రేమించానని నువ్వు అనుకోలేదా లేదు గీతా నీతో ఒక విషయం మాట్లాడాలి గీత ప్లీజ్ తొందరపడద్దు ఒక్కసారి ఒకసారి నేను చెప్పేది విను గీత నిన్ను కన్విన్స్ చేసి నమ్మించాలని నేను ఇక్కడికి రాలేదు నువ్వు నమ్ముతావు నమ్మకం కూడా నాకు లేదు కానీ కానీ ఇప్పుడు చెప్పకపోతే లైఫ్లో ఏదో మిస్ అయిపోయానన్న ఫీలింగ్ మిగిలిపోయి ఉంటుంది నన్ను మాట్లాడేమో ప్లీజ్ చెప్పు గీత ఒకప్పుడు అమ్మాయిలతో అబద్ధాలు చెప్పేటప్పుడు తెగ మాట్లాడేవాడిని కానీ ఇప్పుడు నీతో నిజం చెప్పాలంటే మాటే రావట్లేదు తప్పు చేశాను గీత చాలా పెద్ద తప్పు చేశాను అమ్మాయిల్ని వెంటబడ్డమే తప్ప ఇష్టపడ్డమేంటో నాకు తెలీదు ఒకప్పుడు ప్రేమంటే ఎగతాలు చేసేవాడిని కానీ ఎప్పుడైతే నేను ప్రేమించడం మొదలుపెట్టానో అప్పటి నుంచి ప్రేమ తప్ప మరింకేం తెలీదు ఎంతో మంది అమ్మాయిలు నా చుట్టూ ఎప్పుడు ఉండేవాళ్ళు అందరూ కానీ ఇక్కడ నువ్వు ఒక్కదానివే గీత నిజమా నువ్వు అడిగితే నేను ప్రూవ్ చేయలేను ఎందుకంటే ప్రేమ అంటే ఒక నమ్మకం ఆ నమ్మకాన్ని నేను నీకు కలిగించలేదంటే అది నా దురదృష్టం నేను లైఫ్లో నడుస్తాననుకోలేదు కానీ ఏడుస్తున్నాను ఆడదానికి ద్రోహం చేసిన ఏ మొగాడైనా ఏడవాలి ఏడుస్తున్నా నా వల్ల నువ్వు ఎంతో బాధపడ్డావు నేను ఇంకా బాధపడ్డావు నాకు ఇష్టం లేదు నన్ను పెళ్లి చేసుకోవడం ఇష్టం లేక నువ్వు వెళ్ళిపోతున్నావు నువ్వు వెళ్ళొద్దు నేనే వెళ్ళిపోతాను పెళ్లిపేటల మీద నుంచి పారిపోయావన్న చెడ్డ పేరు నీకు రాకూడదు అదేదో నాకే రాని
నేను భరిస్తాను. అందరి దృష్టిలో నేను ఎలాగో చెడ్డవాడిని, చెడ్డవాడిగానే మిగిలిపోతాను. నేను వెళ్ళిపోతాను, నీకు దూరంగా శాశ్వతంగా వెళ్ళిపోతాను. మళ్ళీ వెనక్కి తిరిగి రాను. మనం కలిసి ఉంటే ఆఖరి నిమిషం ఇది. నేను నీతో మాట్లాడే ఆఖరి మాటలేవి. నేనిప్పుడు నీకు చెప్పబోయే మాట చాలామందికి చాలాసార్లు వేళాకులంగా చెప్పాను, కానీ ఇప్పుడు నీకు నిజం చెప్పాలన్నా కూడా దానికి వేరే మాట లేదు గీత. ఐ లవ్ యూ. ఇప్పుడు నేను నటించడం లేదు గీత, నిజమే చెప్తున్నాను. నేను ఎక్కడున్నా నేను ఎప్పటికీ మర్చిపోను. వస్తాను.